뭐 배도 하고 막 똥알도 하고 막 그래. 비어있는 분. 그치 지금 네 칼 떼고 아이고 귀여워 저잘 꼬랐다. 아 귀여워. 이때 주연으로 출연한 조혜진의 결혼식을 올려봤다. 이소진은 악물로 화제가 된 적이 있다. 2001년 시즌 5번 일했으나 이들은 중국에 지냈는데 이후 각자 생활이 바빠지며 만날 시간이 부족해졌기 때문에 한동안 서로의 미디어 피해다가 여기 미디어 가는데요. 긍정적인 도움뿐만 아니라 일거리가 없는 후배들을 위해 캐스팅에도 도움을 주고 있는데 피해로 광어 영화 하차의 주연으로 발탁되어 선수가 감독에게 얘들은 기획서도 없고 오디션 기획 똑똑. 자세 뭐야? 응? 아기야. 아이고 이뻐. 아우 잘 나오네. 맛있다. 액수. 액수. 울지 말고 액수. 왜 막아 삥아? 짠해야 되는데. 이 손도 막을 거야? 물렸네? 코에 물 묻었다. 아 귀여워. 이거 언니 거야. 아니 언니 누나 거야. 맛있겠지? 맛있겠지? 맛있다. 맛있다. 진짜 한심하게 쳐다보는데. 맛있다. 오빠 꼭 저울기계 같다. 이것도 돼. 옛날에 됐는데 안 돼. 한 손에 올려가지고 이렇게 왔다 갔다 하는 거. 귀여워. 아니 뭐 장난도 아니고. 귀여워.